ডাকনা ভাঙ্গিল তুমারে হে, ও দাদা গরুল পঙ্খী রে। রুম সুম ফালাইল তুমারে হে, ও দাদা গরুল পঙ্খী রে। এই! ডাকনা ভাঙ্গিল তুমারে হে, ও ওই! ডাকনা ভাঙ্গিল তুমারে হে, ও ভাই গরুল পঙ্খী রে। আবার দৌড়ি দাম্পি গেছে দাদা ব্রহ্মাবতীর কাছে। গলিয়া বাসিয়া কইবার লাগে গরুল পঙ্খীর আগে। এই জাগাতে আহার করছো, উগলিয়া ফালাও, ও ভাই। মরি দে, মরি দে। ভাঙ্গিল তোমার। ওই, রুম সুম ফালাইলো তোমার হে, ও দাদা, ফিরে কবে? এই, দৌড়ি দাম্পি গেছে রে ইমরান ভাই ব্রহ্মাবতীর কাছে। আবার গনিয়া বাঁচিয়া কইবার গো লাগে, গরুল পঙ্খীর আগে। আরে, যেই জাগাতে আহার করছত, উগলিয়া ফালা, ও ভাই, ফিরে। ও বেটা, ওরে মরি দে রে, মরি দে রে। তোমার হে, ও ভাই, ফিরে। ধন্যবাদ, খুব সুন্দর আইস অইছে রে বাবা। আচ্ছা, যাও। তো গরুল পঙ্খীর রুম সুম কিলা করছে আপনারা হুনতানি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আচ্ছা, ঘটনা অইছে, এখন রে বাবা হুনো ঘটনা। অনেক সুন্দর একটা পাখি আছিল। আর দিনকুর আহার করে পূবে আর পশ্চিমে। আরে আইজকুর আহার। আরে আইজকুর আহার করতাম আমি। ওরে আই। মরি দে, মরি দে। ঠিক আছে রে বেটাই, নাই, ঠিক আছে। দক্ষিণ দিকে গিয়া হুনউক্কা, দক্ষিণ দিকে গিয়া যে খাইছে। আচ্ছা, আপনে না জানিয়া যুদি আপনারে এখন মাটি কয়টা খাওয়াই দেই, আপনে জানইন না ইগু কিতা, খাইয়া বাদে পেটো বেদনা করবো না? এবলা পেটো যুদি বেদনা করে, পেটর ভিতরে থাকি কুনটা ডাক্তরে এবলা বার করতে পারবো নি? ঘর অখানো যাবা পড়লে, আচ্ছা দাদা অকল, ঘর হুরা যায় না নি? কও চাই আমার পেটর ভিতর কেউ হুরতে পারবো নি? এবলা পাখি খালি দিন দিন শরীর বার বার করে, আর আমার লাখান পেট একটা বড় অইছে। ও দাদা! দাদা! অইয়া এমন ভাব করে, অনেক ডাক্তর মুল্লা কবিরাজ দেখাইছে, কুনু জাগাত গিয়া গরুল পাখির পেটর বেদনা ভালা অইছে না। বাদে কইলো, শামিমর লাখান এক বেটায় গনয়। শামিমে কইয়া দিলো, "যাওগি ও বেটায় গনিয়া কইলিবো তুমার পেটো কিতা।" আচ্ছা, কেডা গনে বেটা? ব্রহ্মায় গনিয়া কইতা পারইন নি? টেকা লাগে নি গনতে? কত লাগবো? 2টা টেকা। গনিয়া বাছিয়া কইবার লাগে গরুল পঙ্খির আগে। এই গরুল পাখি, মহাদেবের বীর্য খাইছত। পাখি, ইটা আমি কিতা অইছে জানো নি? পেট বড় অইছে, রাগ অইয়া গলা লম্বা করি তাইন আর উড়াল দিতা পারইন না। তাহে বায় খালি আউমুয়ায়, ঠিক আছে নি? আপনে রুগী অইলে কিতা করবা? খালি লা ইলাহা, আর পাখিয়ে খালি এবলা কইলো রে বাবা, কিতা করা যায়? এমন ভাবে রাগ অইয়া খুব অসুস্থ। খালি অসুস্থ। আর গনইয়ায় কওয়া বাদে কইলো, "এখন আমি কিতা করা লাগবো?" বুলে, "তুই যেই জাগাত আহার করছলে, সেই জাগাত যুদি উগলিয়া ফালাস, তোর নিস্তার।" এবলা দক্ষিণ দিকে গিয়া আহার করছে, এই জাগাত আডি আডি গেছে, উড়াল দিতো পারে না, গিয়া পদ্ম পাতার মাঝে উগলিয়া ফালাইছে। আচ্ছা, কও চাইন, পানিত কি যায়, পদ্ম পাতা থাকে না নি? যদি উগলিয়া ই পাতাত ফালায় আর পাখির ঠুট লাগিয়া পাতা অইগেছে কানা। আর যেটা ফালাইছে, ইটা গেছে গি পাতালো। দাদা, যদি পাতাল নগরো যায়, পাতালো কেটা থাকে বেটা? বাসকি পাইয়া আতো লইয়া পরীক্ষা করিয়া দেখইন, হে দাদা, ইটা তো এটা দেবজাতির বীর্য দেখা যার। যেটা জন্ম নেউক, হয় দেব নিব, না কিতা নিব? আওয়া ফাতিলে বরিয়া মায়ে রাখিলা যতনে, আর 10 মাসে 10 দিনে ফাতিলের ভিতরে।